1 ทีฆนิกาย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา เวสาลิยัง วิหะระติ มหะวะเน กุฏฐาคาราสะระยันติ สาธะโว ดูราสัปปุริสะตังหลาย อันมานั่งยายสโมสรกั๋นอยู่ เปื้อจักตั้งใจ๋จะฟังยังธรรม พุทธวจนัง กำสอน เปื้อหื้อได้บุญดั่งใจ๋จง จักได้เกิดผละผลอันใหญ่กว้าง ดูตั้งสร้างตานะปารมี ศีลปารมี อันเป๋นกองอันดี อันบ่เศร้า อันพระพุทธเจ้าหากเตสนามาว่า เอวัมเม สุตัง ดังนี้เป๋นต้น เอวัมเม สุตัง มักว่าเป๋นนิทานวจนะแห่งสูตรอันนี้ อันข้าต๋นจื้ออนันตัง หากได้สดับฮับฟังมาแต่ข้าอุบแก้ว กล่าวคือว่าปากแห่งสัพพัญญูพระพุทธเจ้า เอกัง สะมะยัง ในกาละคาบนึ่ง สัตถาสัพพัญญูต๋นเป๋นครูไตรโลก ดำสัตว์ข้ามป๊นจากสงสาร หื้อเถิงเนรปานเป๋นตี้แล้ว กล่าวคือว่าเวียงแก้วยอดมหาเนรปาน พระก็สถิตสำราญอยู่ ณ กุหาคารศาลา ในป่ามหาวัน อันเป๋นขอบเขตอาหันเวียงงาเวสาลี บ่เศร้า พระสัพพัญญูเจ้าอยู่สำราญ ในวิหารอันใหญ่ กาละนั้นไซร้ หากมีมาคือพราหมณาทู กะโลรัสสะพราหมณาทู อาตมากัฏฐรัฐ มาเมืองเวสาลีมากนักหนา ได้ฮู้ข่าวสารกิตติลือจา ขององค์พระกวาแต๊แด่ เสด็จมาพักแต่มหาวัน เขาก็มาจวนเอากั๋นมวลหมู่ เปื้อเข้าไปสู่มหาวัน เปื้อหาเฮาได้หันและได้เฝ้ายังพระพุทธเจ้าแต๊ บ่ไกลกาโสภะคะวา อันว่าพระพุทธามีในตี้ใด เขาก็เข้าไปในตี้นั้น พระเจิงจั๊นองค์พระสัตถาเสียงลือจาว่า อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ เป๋นต้น เพราะเหตุนี้ไซร้เป๋นพระอรหันตาตรัสปัญญาต๋นเดียวนาบ่เศร้า ตะลงบริสุทธิ์แต๊เล่า โดยวิชชาฉ่ำและจรณะงาม ติดต่อเสด็จหน่อไปดี เป๋นสารถีอันดียิ่ง เป๋นครูสอนทุกสิ่งแก่คนและเตวดา เป๋นผู้เบิกบานหัตถยาสะอาด จ๋ำแนกแจกพระธรรมหากมีบ่เสสา พระองค์ก็กระตำหื้อหันแจ้งสัตว์ในโสกาตังมวลและพราหมณะด้วยปัญญาอันยิ่ง ก็สั่งสอนทุกสิ่งแก่มนุษย์สัตว์เตวดา หื้อได้เล็งหันผละอันใหญ่แสดง และคุณธรรมแต๊ไซร้ บ่ได้สังกะงามในวาระเบื้องต้น งามเบื้องก๋าง งามแรกในตี้สุด งามในตี้สุดเบื้องปายบ่เศร้า พระพุทธเจ้าสถิตอยู่ตางใด พราหมณทูตก็ไปเถิงแต๊แล เถิงแต่มหาวันเขาก็ปากั๋นไปตี้ศาลาใหญ่ยามนั้น พระนาเกตะเถระได้อุปัฏฐากรักษาของสัตถาพราหมณทูตก็เข้าไปหาในศาลานั้นเล่า ถามต้านเจ้านาเกตะเถระว่า องค์พระปุทธะต๋นผ่านแผ้วอยู่ตางใด ผู้ข้าตังหลายใส่ใจ๋ว่าจะเข้าเฝ้าพระปุทธเจ้า ขอต้านได้เล่าไขจา เมื่อนั้นนาคาธิเถระจึงกล่าวว่า พระองค์ต้านสถิตอยู่ตางใน ว่าในกาละนี้ยังบ่ควรผาสาไลย พระองค์ต้านก็ลวดยั้งอยู่หั้นนาแล รอก่อนเจ้าข้า พราหมณทูตพร้อมนาแล เจ้าเลสวิหาตี้สมควรดีพักอยู่ เปื้อจักเข้าไปสู่พระสัตถา อัฏฐโค สีโห มหากุณฑเตโส ตาตา ในกาละนั้นยังมีสามเณรอันนึ่งจื้อว่าสีหะ ก็เข้าไปหาพระนาคิตะแล้วอภิวาทไหว้แล้วกราบวันตาว่า พราหมณทูตาหมู่ใหญ่ ลิสวีไฟสโมตาน จักมา นมัสก๋านพระภูมิบาลต๋นบ่เศร้า นาคิตะเจ้าว่าดี หื้อสามเณรไปกราบทูลพระองค์ดีหลีว่า เจ้าลิสวีและทูตใหญ่เข้าใจ๋ว่า ใส่ใจ๋มาหามาเฝ้าพระปุทธาว่าอั้น สามเณรนั้นก็ลวดไกลกลาง ไปทูลพระสัตถาต๋นผ่านแผ้วแล้ว จึงเจียรจา ดูกราสีหะสามเณรา จุ่งไปจัดอาสนะหลังพระวิหาร และร่มกว้างบัวลำมวลแล้ว หากปอดีพระมุนีเสด็จออกจากไปนอกวิหาร อัฏฐโข ในกาละนั้นไส้ พราหมณทูตได้เข้ามา ลิสวีนาพร้อมหมู่เฝ้าพระปุทธเจ้าอยู่ในตี้ควรแล้ว ก็กราบไหว้พระมุนี ส่วนลิสวีผู้ใหญ่นบน้อมไหว้ไขก๋านว่า พระภูมิบาลต๋นเป๋นเจ้า ดังข้าพเจ้าได้กระตำมา สุนักขัตตาลิสวีนี้นา ผู้เป๋นบุตรเข้าไปหาว่า ข้าพเจ้ามาอยู่กับพระสัตถาอันนานนัก บ่ได้ 3 ปี๋แต๊ดีหลี ข้าพเจ้าได้หันรูปตี้แต๊เป๋นตี้น่ารัก ประกอบด้วยก๋าม มีความกำหนัดต๋ามยินดี แต่ว่าบ่ได้ยินเสียงติ๊บออกจากวจี เสียงดีกาว่าอย่างใดบ่ได้ยินแต๊ไส้ ลิสวีกราบไหว้พระผู้ทอนตี้ลิสวีบุตรบ่ได้ยินหลอนมีมาว่าอานา ขอองค์พระเจิงจั๊นไขอาก๋านพระภูมิบาลบ่เศร้า สัมมาสัมพุทธเจ้าจึงเจียรจาว่า ดูกราลิสวีผู้ใหญ่ มีดังนั้นไส้บ่ไกลกา โอรัตถาลิสวีนาจึงถามไถ่พระแก่นไท้โคตมะ อันใดเป๋นเหตุเป๋นปัจจัยแก่สุนักขัตตาลิสวีได้ยินวจีเสียงติ๊บแต๊เล่า ประกอบด้วยก๋ามบ่เศร้ายังมีมา พระสัตถาต๋นวิเศษไขจี้เหตุมีมาว่า ดูกรามหาลีภิกขุ ในธรรมวินัยนี้ดีหลี เจริญสมาธิดีเป๋นส่วน หันยังรูปติ๊บล้วนน่ารักแห่งความกำหนัดยินดี แต่ว่าบ่ได้เจริญเจิญได้ฟังดี ในตี้สันตะวันออก แต่บ่ได้ฟังเสียงติ๊บอันประกอบโดยก๋ามะ หันแต่รูปบ่ได้ยินเสียงเป๋นติ๊บแต๊ หากเจริญสมาธิเป๋นส่วน อันว่าส่วนเสียงติ๊บนั้นบ่ได้ยินมา ปุณปะปะลังมหาลี ดูกรามหาลี อันว่ากาละนี้อันนี้อยู่ ภิกขุผู้เจริญสมาธิอยู่สะพอติ๊บตังหลาย เปื้อ ปื้อนหันรูปก๋ายติ๊บตันใต้ในทิศตะวันตกและทิศเหนือ อันนั้นไส้ ทิศเบื้องต่ำทิศตังบนบ่ได้เจริญ และฟังเสียงติ๊บอันนั้นนา ก็เพราะเจริญสมาธิส่วนนั้นได้หันแต่รูปเป๋นติ๊บนั้น แต่ทิพยาธิธรรมา ก็เพราะว่าบ่ได้ยินเสียง เป๋นทิพยะบ่ได้เจริญนักหนามาเป๋นส่วนเต้าอั้น พระภิกขุผู้เจริญเป๋นส่วนนั้นจะฟังแต่เสียงติ๊บอย่างเดียวได้ พาก็ไปโดยกั๋นหลาย ตังกามะและกำหนัดยินดี เพราะว่าเจริญแต่วิถีเสียงติ๊บเต้าอั้น ส่วนรูปนั้นบ่หันมา เพราะสมาธินาธรรมเป๋นส่วนแต๊ไส้ ปุนาจะปาลัง ดูกรามหาลี ยังมีแถมเป๋นข้อจักกล่าวย่อ ต้านจุ่งดาฟัง ภิกขุเจริญสมาธิสะพอติสะสัง เปื้อจักฟังยังติ๊บว่าอั้น วันตกวันออกเหนือใต้นั้น ติ๊บนาลางติ๊บบนและนาว่าบ่ได้เจริญ เปื้อหันอัตตาตูนตั๋วนาก็บ่ได้ ได้ยินก้าเสียงติ๊บแต๊ไส้ ตั๋วตุ๊กทิศตี้ตมา แต่ว่าบ่หันรูปติ๊บเป๋น เพราะว่าบ่เจริญแต๊นา อันนี้ก็เป๋นสมาธินาดังเก่า อิธมหาลี ภิกขุ ภิกขุผู้เจริญธรรมวินัยนี้ มีจิตศรัทธาเจริญสมาธินั้นนา เป๋นสองส่วน คือว่าหันรูปติ๊บล้วน และฟังเสียงเป๋นติ๊บ อันม่วนประกอบโดยกามา มีความกำหนัดยินดีนักหนา ในทิศตะวันออก เจริญสมาธิบอกเป๋นนึ่ง คือว่า ปองอยากหันรูปเสียงติ๊บถูกโสตา เป๋นเพราะสมาธิสองส่วนนี้นา จึงได้ฟังเสียงติ๊บ และรูปติ๊บว่าอั้น ในทิศนั้นหากมีมา ปุนาปะวะลัง และดูกรามหาลี อย่างอื่นยังมีแต๊ไส้ ภิกขุผู้เจริญสมาธิไว้เหนือมือ เปื้อหันรูปและฟังเสียงสะตะสำเนียงเสียงติ๊บแม่นมันในทิศนั้น เพราะโดยหันรูป และกายาอันเป๋นติ๊บก็จักได้หันแต๊บ่เสสา ในทิศนานา วันตกวันออก ขอกใต้และหนเหนือ ตังทิศเบื้องบนและเบื้องต่ำ เพราะว่าภิกขุนั้นเจริญสมาธิหากมีมาสองส่วนเป๋นทลา ภิกขุจึงหันรูปติ๊บนานาทิศเหนือทิศใต้ตะวันตกวันออก ได้ทิศต่ำและทิศสูง ดูรามหาลี อันนี้เป๋นเหตุเป๋นปัจจัยตี้สุขันตาลิจาวีได้ยินเสียงติ๊บเต้าอั้น นอกจากนั้นประกอบด้วยกาม ความกำหนัดก็ต๋ามมาสู่ ยังมีอยู่ดีหลี หาโอทาทัตตาริสวีก็กราบทูลถามแด่พระศาสดา ภิกขุตังหลายอันจักปฏิบัติหื้อหันพรหมจริยะเต้าอั้น อันนอกจากนั้นยังมีอยู่หรือยัง พระพุทธังได้ตรัสแต่เตสนา แก่มหาลีว่ายังมีแต๊แด่ภิกขุผู้เจริญแต๊ ยังมีมากลวงหลายตี้ปฏิบัติสมาธิภาวนาเต้านั้นหาบ่ได้ ธรรมเหล่าอื่นนั้นไส้เปื้อจักกระตำหื้อแจ้งแห่งอัตตาดีกว่านักหนาอ่อนละเอียดเหลือนี้นา ยังมีอยู่ มหาลีกล่าวไว้อยู่เจียรจา ว่าภิกขุในศาสนาปฏิบัติต๋ามโอวาทต๋นพระสัตถาบ่เศร้า อันดีกว่านี้แต๊เล่าเป๋นสันใด พระองค์ไขกล่าวแก่ พระภิกขุในธรรมวินัยนี้แต๊เถิงโสดาบัน บ่ได้ตกผันไปต่ำใต้ ตัดเสียยังสัญโญชนะสามประก๋าน พระพรหมบาลกล่าวแก่หื้อแจ้งแต๊บ่สังกา พระพุทธาจึงเจียรจาตรัสตอบว่า พระภิกขุหนอโสภา ผู้ปฏิปทายังพรหมจริยา ก็จักได้กระตำกรรมภาวนาตี้สุดแห่งตุ๊กข์ได้ เพราะสัญโยชนะสามประก๋านและราคะ โทสะ โมหะ บ่มาผลาญเบาบางไป ภิกขุมีใจ๋ใสเปื้อจักกระตำหื้อแจ้งดังตี้เฮาแจ้งเตสนามา พระสัตถาต๋นบ่เศร้า พระพุทธเจ้าจึงเจียรจาเตสนาไปไปหน้าว่า ดูกรามหาลิง อันเหลือกว่านี้นายังมีอยู่ ภิกขุ ผู้ไปเกิดอยู่ในภพใดๆ ตี้สูงไปแต่นี้ไส้ บางเตื้อปรินิพพานไป บ่ต้องมาตุ๊กข์ไหลอยู่โลกนี้ไส้ เพราะสัญโยชนะว่าไว้ห้าประก๋าน ตี้พระทรงญาณบอกไว้ ภิกขุผู้ใดปฏิปทาอันแจ้งกว่านี้ยังมีมากนักหนา ดูกรามหาลิง พรหมจริยะมีอยู่ ภิกขุผู้ปฏิบัติอยู่ต๋ามกระตำหื้อแจ้งด้วยปัญญาภาวนาอันยิ่งใหญ่ ปานบรรลุได้โดย และเจโตปัญญาวิมุตติญาณ ปัญญาวิมุตติอาก๋านดังกล่าวแล้ว ปัญญาอันผ่านแผ้วสอดเล็งหันอวสวัง บ่ติดวันจ่องหอยบรรลุแล้ว ก็เพราะเจโตปัญญาวิมุตติ ภิกขุหาอาสวะบ่ได้ เพราะหมดอย่างแต๊ไส้เสสา อันนี้เป๋นธรรมตี้พระพุทธาเตสนามาหื้อแจ้งไขตี้หื้อปริสัทปฏิปทา อันมีเหลือนี้นายังมีแถมเล่า ดูกรามหาลิง แต๊จุ่งดาฟัง ภิกขุปฏิบัติพรหมจรรย์ หน้าตี้จะกระตำหื้อแจ้งบ่ได้แสงเจียรจา ยังมีมากนาเหลือแล พระพุทธกล่าวแก่เตสนามา มหาลิงก็ยกมือสาใส่เกล้าว่า ข้าแด่พระองค์เป๋นเจ้า มังคะยังมีอยู่เล่าหรือสันใด จะปฏิบัติไปเปื้อหื้อแจ้งตี้ธรรมตี้มีมา โส ภะคะวา อันว่าพระสัตถาต๋นทรงคุณอนันตหาตี้สุดบ่ได้ พระตี้ไวจึงเจียรจา ดูกรามหาลิง มังคะมีข้อตี้ปฏิปทาอันยอด ปฏิบัติธรรมอันชอบยังมีอยู่บ่ไปไหน ข้าแด่พระพุทธองค์ มังคะเป๋นสันใด ปฏิปทาเปื้อกระตำหื้อแจ้ง พระองค์ต้านแจ้งเจียรจาว่า อริยมังคะนั้นนามีองค์แปด ต้านจุ่งแขวนฟังหื้อดีๆ สัมมาทิฏฐิคือความหันหื้อจอบ สัมมาสังกัปโป กึ๊ดอันใดก็หื้อจอบกองธรรม สัมมาวาจา จักเจียรจากล่าวอู้ก็หื้อฮู้จอบกองดี สัมมากัมมันโต กระตำกิจก๋านนานาก็หื้อมันจอบ สัมมาอาชีวะ หาเลี้ยงจีวิตอัตตาก็หื้อมันจอบ สัมมาวายามะ มีความเปียรด้วยอันจอบ สัมมาสติ ระลึกจอบในเมื่อประกอบไปโดยกิจก๋าน สัมมาสมาธิ ตั้งใจ๋ไว้หื้อจอบ อัตถกถาบอกและไขมา ดูกรามหาลิง มังคะมีองค์แปด อันเฮาแขวนเตสนามา ปฏิปทาเปื้อธรรมะหื้อแจ้งแต๊บ่สงสัยจะแลนา เอกาทิปะหังมหาลิง ดูกรามหาลิง ในกาละครั้งนึ่ง พระตถาคตาก็สถิตอยู่ในโฆสิตาราม อันอยู่ใก้เมืองโกสัมพีบ่เศร้า ยังมีเจ้าปัปปาจิตาสองต๋น นามาสู่เป๋นปริพาจิกา จื้อว่ามันดาการูปนึ่ง ก็เป๋นปริพาจิกา ถูกเดินมาเป๋นลูกศิษย์อุปัชฌายา ผู้ถือบาตรไม้ใส่เข้า จื้อว่าจาริยะรูปอันนึ่งเล่า ก็เข้ามาหาเขา ก็ได้เจียรจากับเฮาลาแต่ไซร้แล้ว ก็ยกยายืนอยู่นา ยืนอยู่นาตี้ไก๋ ไต่ปุษสาคาแด่พระสมณะ อันว่าชีพก็อันเดียวกั๋นกับสรีระ ว่าอันชีพก็อันนั้นหรือสรีระอย่างนั้น จาใดจา สมเด็จพระสัตถาบ่เศร้าได้ตอบเจ้าตังสองลาว่า ดูกราต้านตังสอง มาถามไถ่อันชีพใหญ่สรีระ จุ่งตั้งโสตาประสาทหูดาฟัง ยังโอวาทพระตถาเตสนาแก่มหาลีในกันดาตี้สองไป ไปนา ขอเฮาเจ้าข้าจุ่งดาฟัง นิฏฐิตัง กิริยาสังวรณาวิเศษ จะฮ้องเหตุธรรมเตสนายังมหาลี สูตรคาถากัณฑ์ถ้วนเก๊า ปาฏิกะอันบ่เศร้าออกมาจากทีฆนิกาย ก็จบนิยายเต้านี้ นิฏฐิตัง ก็บังคมสมเร็จเสด็จ